케냐에서 가장 작은 내셔널 파크라고 합니다. 학생들도 이곳에 스키로 오면 좋을 것 같아서 답사 겸 왔습니다. 내셔널 파크 입구에 화장실과 사무실 있습니다. 현지인들과 외국인 목적 있는 사람들은 250실링입니다. 한 2,500원인데요. 외국인들은 20달러, 그러니까 2만원. 와, 가격 차이가 굉장하죠? 이곳에 잔디를 풀을 깎는 모습입니다. 저렇게 풀 깎아요. 이것이 에듀케이션 센터, 인포메이션 센터, 프로그램 이런 있습니다. 생각보다 이렇게 기다랗게 가이드 없이 저희들끼리 걷습니다. 이곳은 사자도 없고요, 하마나 위협적인 게 없습니다. 한번 걸어보실까요? 하이. 트레킹하기에 좋은 국립공원인 것 같아요. 혼자 오면 약간 무서울 수도 있는데 여럿이 친구들과 같이 오면 이곳을 전체 도는데 2시간 걸린다고 합니다. 즐겁게 이야기하면서 트레킹하면 참 좋은 국립공원일 것 같아요. 와, 공기가 신선하고요, 아주 좋습니다. 이렇게 숲이 우거져서요, 하늘도 나무들이 숲이 우거진 그런 오솔길을 걷게 되네요. 간간히 햇살이 쏟아져 내려오는 길도 있지만 나무 터널처럼 길이 이렇게 그늘져 있어서요, 해가 뜨겁게 내려져도 걷기 좋은 곳입니다. 여기가 뷰 포인트인가 봐요. 와, 이렇게 올라가서 저 위에서 내려다보는 곳입니다. 올라가 보겠습니다. 와. 이렇게 내려다봤을 때 동물들이 여기서 뛰어놀았으면 정말 좋았을 것 같은데 동물이 없습니다. 밑에가 습지 같아요. 작은 개울에도 이렇게 다리를 해놨습니다. 다리가 이끼가 들고 막 썩어가지고 위험하네요. 이게 나무가 부러질 것 같이 위험해요. 그런데 깨끗하게 잘 해놨네요. 1km 정도를 이렇게 다리를 만들어 놨어요. 좀 위험하게 느껴지기도 하는데요, 그래도 분위기는 참 좋습니다. 다리가 이렇게 이끼가 껴가지고 금방 썩을 것 같아요. 이곳이 습지인데 이렇게 나무 다리로 건널 수 있도록 해놨습니다. 와, 여기 위험하다.